নমস্কার। জেএস পৌ পেজ বারো জেএস নিউজ 20 তরফেত্ত বারো প্রদীপ সিংহ ইউটিউব চ্যানেল। হাপ্তাত, প্রতি হাপ্তাত মোর বিষয় আকগির গজে বিশ্লেষণ আহান থার। আজিকার মোর বিশ্লেষণর টপিক বলতে মহাসভার টিম আহান রামকৃষ্ণ সিংহর নেতৃত্বে দিল্লিত গেছিগা সমাজর কিছু দাবি দাওয়া আছে, ওতারে কিসাদে আদায় করানি এবং বাস্তবতা আনানি। পয়লাকার ইস্যুহান অসেতাই যেহান COBC, central OBC, আসামে এবাকা পর্যন্ত নাই আছে। এহানরে কিসাদে বাস্তব এ দাবি আহান আনানি ওহান করছে। লগে সেন্সাসে আমার পট ঠিক করানি আরাক আহান রাজ্যসভা, যেহেতু আমারতা রিপ্রেজেন্টেশন নেই, এপেই আমারতা কিসাদে রিপ্রেজেন্ট করানির দাবি আহানলো রামকৃষ্ণ সিংহ, স্বপন সিনহা, তরুণ সিনহার নেতৃত্বে টিম আহান দিল্লি গড়পাতাসি এবং অধিবক্তা বিশ্বদেব লগে আছে। বিষয়হান 2025-র খুব গুরুত্বপূর্ণ বিষয়হান। বহুদিন পিছেদে মহাসভার এসাদে টিম আহান যে দিল্লিত আমার দাবি দাওয়া তার হলো ফলো আপ করানিকা যে টিমহান গেলাগা। এ উদ্যোগ এহানরে জেএস পৌ বারো জেএস নিউজ 20 প্রদীপ সিংহর ইউটিউব চ্যানেলেত্ত সাধুবাদ জানাই। কামহান কতিহান হইতই, ওহান সময়ে মাততই। কাম এহান। কিন্তু তানুর চেষ্টাহানরে সাধুবাদ জানানির তে মি মোর জেএস পৌর তরফেত্ত সাধুবাদ জানাই। কামহানে মাততই তানুর এরে যে উদ্যোগ এহান কতিহান ফলপ্রসূ অসে। আমি এ টপিকর গজে মি বিশ্লেষণ করতে আহান দেখলু। আলোচনা এবং সমালোচনা করানিহান নুয়ে। রুমগর ভিতরে বইয়া, সোফাগর ভিতরে বইয়া, বা social media tweet Ahan লেখিয়া, লেখা আহান লেখিয়া, আমি আকতারে আলোচনা বা সমালোচনা নুয়ে করে করে পারিয়ার। কিন্তু বাস্তব যেতা কাম করতারা, ফিল্ডে নামিয়া, তানুর দিক ওহানাত্ত যদি চিন্তা করলে গেলেগা, বহুত ডাঙর কাম। কামহান ফলহান কতিহান পিতিহান প্রশ্নহান না করে। কিন্তু চেষ্টাহান সমাজর স্বার্থে, জাতর স্বার্থে নিজস্ব সময় দেনা, নিজস্ব অর্থকড়ি খরচ করানি এবং জাতীয় স্বার্থে গিয়া রিপ্রেজেন্ট করানি, এহান কিন্তু ডাঙর হান। আমি মানু হাব্বি ব্যক্তিগত সমস্যালো জর্জরিত হইয়া নিজের ভিতরে থায়ার। কিন্তু এতাত্ত নিকুলিয়া যে কাম করানির মানসিকতা থার, এহানরে মি স্যালুট দিতে মি বাধ্য হই। ফলহান কিহান, ওহান সময়ে মাততই। কিন্তু তানুর চেষ্টাহানরে সাধুবাদ না জানিয়া নুয়ারুরি। হায়হান 2025 হমিতে হমিতে সোশ্যাল মিডিয়াগত দম্ভ করে মাতলা, আমি ফেব্রুয়ারির ভিতরে সিওবিসি পেইলাং। এমনকি আকেইয়ে ঢোল কীর্তনও বাজেইলা। কিন্তু পরিত্রাণর বিষয়হান নাগই। আজি জুলাইও যারগা, অগাস্টও হমার। কোনো কূল কিনারা নেই। অর্থাৎ নেতার কথায় বিশ্বাস করিয়া বা মানুর কথায় বিশ্বাস করিয়া যে ফলাও করে যে মাতানিহান, আমি অতদিনর ভিতরে পেইতাঙাই, এহান কাম্য নাগই। আজি সিওবিসির কা যে লড়াইহান পইলাই আরম্ভ করেছিলা যুব পরিষদ, তানু বহুত আগুয়া আছিলা সার্ভে করে। কিন্তু তানুর তরফেত্ত যতটুক পারে চেষ্টা করেছিলাগা, হায়হান তানু এবাকাও নাবেরা গেছে। কিন্তু ঔহানাত্ত আরাকখানি ধাপ আহান আগুইয়া মহাসভার টিমহান, যেহান রামকৃষ্ণ সিংহর নেতৃত্বে যে গেছেগা, লগে মহাসচিব সহ, তানুর এ উদ্যোগ এহানরে আহান হারৌর ব্যাপারহান, যেতাও আমারতা এবাকা আন্দোলনমুখী নেই, অনুনয় বিনয়র মারফতে কি আদায় করে পারতাঙাই, এহানর যে চেষ্টাহান চলেছে, এহানরে তো আমি পিঠিত ফিরে নুয়ারিয়ার। হায়হান ঔ আন্দোলনর এবাকা মানসিকতাও আমারাং সম্পূর্ণ হারিয়া বেলাসি। যেহান আন্দোলনমুখী জাত আহান গড়িয়া তুলেছিল, অইলতাই সমাজর ভিতরে অনিল রাজকুমার। ঔ আন্দোলনর চিকারিগো যেদিনেত্তই লমইল, সমাজর ধাপে ধাপে কিন্তু কিত্তাহান না পেয়া রাজনীতির ঘোড়াচালে চাপিয়া আমি আক্তা আক্তা পাসি উতাও হারাচিয়া। হায়হান মহাসভার এরে উদ্যোগ এহান অবাহান। তথাপিও এপেই সোশ্যাল মিডিয়ার মারফতে আমি হারপেয়ার যেহানি ফটো পোস্ট দিতারা, তানু যেপেই যেপেই গেছিগা ঔপেই, ঔতাত্ত দেখিয়া যেতাও রিপ্রেজেন্টেশন করতারা। ফলহানে মাত্তই কিহান পেইল। আজি হারৌর ব্যাপারহান, যেতাও এ বয়সেও রামকৃষ্ণ সিংহ যে লাস্ট যে তার উদ্যোগ আহান নিলগা, তার নেতৃত্বে মহাসভার এহানর তারে থাকাত যে জানিয়া এবাকা ফলহানর কা বাসেয়া আছি, ফলহান কিহান আইতই। আমি আলোচনা এবং সমালোচনা করলেও যে মানুয়ে এসাদে উদ্যোগ নিয়া কাম করতারা, তানুরে কমসে কম থৌতাল আহান দি, থাকাত আহান দি, ফলহান আইতই হান, কুম্বাকা আইতই, কোন সময় পেইতাঙাই, এহানর কিন্তু নিশ্চয়তা নেই। কারণ আমারাং ঔ জিনিস উতা আমার হাতে নেই। আমি হুদ্দা আশা করে পারিয়ার, তানুর আশ্বাসে তাল মিলিয়া হাই পেইতাঙাই, পেইতাঙাই। ঔদিন এসাদে করিয়া। এসাদে করে 1932 ইংরেজিত্ত হংকরেসি সংস্থাগ আজি পর্যন্ত 93ত্ত অকরেসি সংস্থাগ আজি 100 বছর পুরা যারগা, এবাকাও পর্যন্ত আমার কোনো ডিমান্ড পূরণ নাসে। হুদ্দা মেমোরান্ডাম এহান। হায়, জাতহানর জাস্ট জিংতাই আসি। এ সংস্থাহানে তানুর অধিবেশনের মাইক ধরিয়া চিকারি দেনা পারতারা। পথফাম কারাকারি চলের। হায়হান, ঔহান করতারাহান হায়হান। ঔতার ভিতরও এরসাদে ধাপ আকেই আগুইয়া, স্টেপ আকেই নিতারা, এহানর আমি তানুরে ধন্যবাদ। ধন্যবাদ।